이 실리콘. 어머! 이것도 있으세요? 이거 나 썼잖아요. 화장실. 이거. 아, 그거 있으세요? 아, 똑같은 게 있어요? 맞네? 모르고 있었는데. 오늘 이걸로만 무조건. 그래, 이런 거 실톱 이런 것도. 실토. 제가 톱질 되게 좋아해요. 어머! 톱질 좋아하세요? 진짜. 톱질 왜? 이거 하지 말고 그냥 앉아서 같이 얘기만 나가자. 하자. 출동 가자, 출동. 이모가 조카 괜찮아요. 이모가 조카.